행복이 복숭아 먹으러 왔어. 뭐가 어서 와. 오, 우리 행복이 복숭아 줄까? 우리 행복이 아이 이뻐라 아이 이뻐라. 행복이 빼줄게. 행복아 세수하자. 어이구 어이구 우리 행복이 세수. 콧구멍 또 씻고. 아이 콧구멍. 행복이 복숭아 깎아줄게. 기다려. 여기 제일 맛있는 거. 행복아 이거 깎아줄게. 행복이 복숭아 좋아하지? 깨끗이 씻어야 돼. 행복아 이거 털 있어가지고 그냥 먹으면 안 돼. 가려워. 복숭아 안 씻고 먹으면 몸에 가려워요. 알겠어요? 우리 행복이. 자 행복아 어떻게 잘라줘야 돼? 크게 그냥 잘라. 아무렇게나 잘라줘. 행복아 꼭꼭 씹어서 먹어. 옳지. 천천히 꼭꼭 씹어. 행복아 삼키지 말고. 맛있어? 손을 착 올린 거. 아이 맛있다. 진짜 잘 먹어. 맛있는 복숭아. 아이 맛있다. 아이고 흘렸어. 천천히 먹어. 행복아 천천히. 좋은 거 먹어내고. 아, 엄마님 어깨 위에 손을 착 올리고 있는 게 너무 귀여워. 때리질 않아서. 아이 맛있다. 마지막 이제 입 닦자. 행복 입 닦자. 아이 잘 먹었다. 한 번 더. 그래, 빌려왔어. 아이 잘 먹었다. 됐다. 이제 없다. 안녕 행복이.